ยัง แต่ว่าต้นนี่บ่ได้ นี่ ขอหักก่อน มันสิแก่ถิ่มก่อน ยอดอันนี้ก็งาม เอา ดังปุ๊กปุ๊กปุ๊กดีคัก เมื่อยแล้ว เพิ่นเมื่อย พี่น้อง นี่ต้นนี่ อลังการ แล้วก็บ่ฮู้กันล่ะ ว่าโตหยังมา สวัสดีค่ะ พ่อแม่พี่น้องค่ะ มาลุยกันต่อนะคะ พ่อแม่พี่น้อง สิพาหมู่เจ้าเก็บ เบิ่งเด้อ ฟังเสียง พุ้น งามขนาดเลย พ่อแม่พี่น้อง มารอบนี้แบบสวย แบบอ่อนสวยๆ แบบสุดยอดจ้ะ พ่อแม่พี่น้อง สุดยอดอีหลี ไม่เสียแรงที่เราเหลือไว้นะคะ นี่ มาลุยกันเลยจ้ะ พ่อแม่พี่น้องจ้ะ พาพ่อแม่พี่น้องลุยๆ เก็บผักกวางตุ้งแล้วจ้ะเนาะ ผักกำลังสวย ผักกำลังงาม ต้องรีบเก็บนะคะ งามขนาดเลย สวยๆ ยอดอันนี้ก็งาม เอาทั้งสองผักนี่ละ ดังปุ๊กปุ๊กปุ๊กดี หัวไชเท้า ยอดหัวไชเท้าสวยบ่ เอาเบิด ของแซ่บ ทำให้งาม เอาเบิดเลยมาดาม วางไว้นี้ เดี๋ยวค่อยก็เอามาเก็บ มาเก็บไปอันลอก สุดยอดเลยจ้ะ งามบ่เจ้าวะ สุดยอดความงามเนาะ สิเก็บกองๆ ไว้ เดี๋ยวค่อยย่างย้อนกลับมา เดี๋ยวค่อยย่างย้อนกลับมาอันหอบเอา มันบ่ได้อยู่ที่แหมพี่น้อง มันอยู่ห่างกัน สองต้นสามต้นคือคัก แนมเห็นหน้าไปเรื่อยได้ยันนี่ โอ้ย นี่ ที่ว่าน้อยๆ ที่แพทย์เหลือไว้นั่นล่ะจ้ะ จำได้บ่พี่น้อง ที่แพทย์ว่าจ่งให้ลาวใหญ่แล้วเฮาค่อยมาเก็บ เห็นบ่ เฮาได้มาเก็บอีหลีจ้ะ เก็บคราวเดียวเห็นบ่ เป็นกำแล้ว ลายตาก็ขอโทษขออภัยเด้อพี่น้องเอ้ย ยอดอ่อนๆ งามคัก งามอีหลีจ้ะ กองไว้นี่ เดี๋ยวค่อยมาย้อนกลับมาเก็บ ไม่เอาไหม ไม่เอา บ่ค่อยงามปานใด กองนี้ อุ้ย ฮ้อนละพี่น้องเอ้ย ย่างไปย่างมาฮ้อนคือกัน เบิ่งติล่ะพี่น้อง อันนี้ก็ยอดหายนี่ แต่ตัวนี้บ่หาย เอาได้ ต้นน้อยๆ จงไว้ก่อน โยนไปเลย ต้นนี้ก็ยอดเสียไปใส่เบิด แต่ว่าอ่อนๆ ลายตาบ่เนาะพี่น้องเอ้ย ข่อยก็ลายตาแล้วเด้นี่ ลายตาตะขวงแล้ว นี่แหละเป็นจุดเป็นจุดเลย เก็บไปเก็บมาฮ้อน ไปอยู่นำกัน หลายเด้อพี่น้องเอ้ย หลายคักหลายแน่เด้อนี่ แต่ว่ามันอยู่ห่างกันซื่อๆ แต่ละดงมันไม่เหมือนกันเนาะ แล้วแต่พื้นดิน งามคัก โอ้ย เสียงนก สุดยอด มีฮอดนกมาร้องเพลงให้ฟัง พู้น พู้นน่ะ ยาวไปฮอดพู้นหมู่เจ้า พู้น มื้อหน้าสิไล่เก็บ มันพันได้เบิดพู้นน่ะ มันหลาย อุ้ย เมื่อยแล้ว เพิ่นเมื่อย พี่น้อง นี่ต้น อลังการ งาม สงสัยฮอยกวางป่ามากัดกิน แต่ว่าเราคือบ่กินเบิด จักอิหยังเรากินก็บ่ฮู้กันเนาะ แค่ก็เว้าไป แค่ก็บ่ฮู้กันละ ว่าโตหยังมากิน เถื่องามบ่ พู้น พู้น ปะ ดังดีขนาดเลย นี่ มันสุดยอดความดังกันยังวะ แต๊บแต๊บแต๊บดีคัก เนาะ เนี่ย สุดยอดอีหลี โอ้ย บ่เก็บไล่ไปแล้ว สิเก็บย้อนไปหาอันกะตาข้อยแล้ว นี่ก็เอาบ่ทันเบิดอยู่ มื้อใหม่ค่อยมาเอาใหม่ เอาบ่ชนะ หลายโพด เยอะมาก เดี๋ยวเก็บเอา มันอวบๆ ย้อนเอาต้นนั้น เห็นบ่จ้ะ นี่ งามขนาด เดียว ไป เดี๋ยวสิพาลอก บ่ได้พี่น้อง ต้นอื่นเขาบ่ได้หัก บ่เป็นหยัง แต่ว่าต้นนี้บ่ได้ นี่ ขอหักก่อน มันสิแก่ถิ่มก่อน นี่ บ่ทันได้หอบเบิดซ้ำ อุ้ย พี่นะ ยังบักอย่างหลายเด้อพี่น้องพุ้นนะ เอาไว้ก่อน เอาไว้ก่อน นี่ มาเอาอันนี้ พาไปลอกก่อน มื้อใหม่มา อุ้ย มาพ่อแม่พี่น้อง ฮ้อน ขออนุญาตจังซี่แหน่เด้อ ฮ้อนคักพี่น้อง เบิ่ง อุ้ย เก็บคราวเดียว เบิ่ง ป๊าด งามขนาดเลยนี่ เห็นบ่นี่ เก็บคราวเดียวนี่ นี่ เบิ่ง สุดยอด นี่ สิหักไปแล้วหน่อยนึง มา ฟ้าวเลยพ่อแม่พี่น้อง ฟ้าว ฟ้าว บ่เอาออกหลายดอก มันอ่อนๆ อยู่แหม ต้นนี้อ่อน อ่อน ให้สังเกตเอา บางเทื่อก็เอาออกหลาย บางเทื่อก็เอาออกหน่อย สุดยอดจ้ะ สุดยอด งาม งาม อ่อนๆ งามๆ น่ากินทั้งนั้นเลยจ้ะ สุดยอดค่ะ สุดยอด นี่ อุ้ย ก้านนี่ เบิ่งติล่ะพี่น้อง ดอกออกแล้ว มีพ่อแม่พี่น้องว่าตอนดอกเหลืองๆ ให้ถ่ายให้เบิ่งแหน่เด้อ เดี๋ยวจัดให้ เดี๋ยวมาดามจัดให้ ถ่ายอยู่แล้วจ้ะ บ่ต้องห่วงนะคะ ถ่ายจ้ะ ถ่าย เดี๋ยวถ่ายให้เบิ่งเด้อ ถ่ายให้ดูแน่นอนค่ะ สิเอาใส่กะต่านี่แบบใด ถ่านย่างไปเอากะต่า เอากะต่าหน่วยหน่อยนี่ล่ะ โอ้ อันนี้ยอดเลยหัก เอาได้คือเก่าน่ะ หักก็ได้ สุดยอดอีหลีพ่อแม่พี่น้อง สุดยอดความม่วน เก็บไปเก็บมาวินพุ้นน่ะ ยังเหลือซาบลาบอยู่แนมไป อุ้ย แต่ว่าต้องเก็บภายในอาทิตย์นี้อาทิตย์หน้าเด้อพี่น้อง ว่าซั่นมันสิเริ่มแก่แล้วจ้ะ มันสิเริ่มดอก เขาสิเริ่มอันนี้ออกแล้ว ดอกสิเริ่มบานแล้ว ดอกบานคักก็บ่แซ่บแล้วจ้ะ ดอกรุ่นเนี้ยกำลังกินจ้ะ นี่ ดอกรุ่นเนี้ยโอเคจ้ะ แต่ว่าอย่าให้หลาย อย่าให้บานคักกว่านี้เด้อ ถ้าบานคักกว่านี้บ่แซ่บ สิออกขมๆ แล้วจ้ะ ดอกมันคัก ยอดมันสิบ่แซ่บแล้ว ลวกกินกับตำบักหุ่งเนี่ย เอ้ย กับขนมจีนเด้อพี่น้องเด้อ บ่ได้เอาไปคั่นส้ม บ่ได้เอาไปผัด บ่ได้เอาไปแกง ได้อย่างเดียวเด้อ เพื่อนร่วมงานแพทย์ฟิลิปปินส์เขาเอาไปต้มจืด เขาเอาไปต้มจืด แซ่บ ลูกเพิ่นมัก เห็นบ่ ดอกแล้วงาม ดอกแล้วสวยมาก บ่ว่าดงใดล่ะ ช่วงนี้สิงามเบิดนั่นล่ะ มันกำลังเร่งแบบว่าเร่งงามนะพี่น้อง กำลังเร่งความสวย เอ้ย ม่วนบ่พี่น้อง ใส่ล่ะ โตเพิ่นอยู่ไสน้อ เพิ่นมาฮ้องกิ๊กกิ๊กกิ๊กให้มาดามฟัง มีความสุข นี่ล่ะเขาเอิ้นว่าธรรมชาติของแท้เนาะจ้ะเนาะ ธรรมชาติของแท้ ลางเทื่อไม้ก็เป็นกุกกุกกักกักเด้อพี่น้อง มื้อนี้แพทย์เอาเสียงไว้นะพี่ ลางเทื่อแพทย์ว่าแพทย์เสียดเหล้ามันก็เลยอันนี้ ไม้น่ะ พอเวลาเฮาเก็บผัก เฮาเฮ็ดนั่นเฮ็ดนี่ มันก็เสียดสีเพิ่นน่ะแหม มันก็เลยเสียงดังบ่ คือจั่งใด นั่งเจ็บๆ โลดละมาดาม ทับผักพร้อม ลอกก็ม่วนเด้อจ้ะเด้อ บ่แม่นหักม่วนอย่างเดียวเนี่ย เวลาลอกจั่งซี้ก็ม่วน เพราะว่าเฮาแนมเห็นอันแหนงเพิ่นน่ะแหม จับใหม่ อดจริงๆ จ้า เหลืออีกเยอะแยะเลยนะคะ เดี๋ยวมาเก็บใหม่นะคะ เก็บแบบนี้แหละมันค่อยม่วน มันบ่มีเสียงรบกวนดี หม่องงามๆ หม่องอันนี้นะเนาะ โอ้ย อดไปเก็บบ่ได้คือเก่า สิพาหมู่เจ้าไปเก็บอีกคือเก่านั่นล่ะ มันหลายหม่องหั่น หักคราวเดียวแบบล้น หักคราวเดียวก็ล้น หักคราวเดียวก็เต็มนั่นนะ ลำนี่ใหญ่สุดยอด กะต่าน้อย 180 ล้านมาดาม สุดยอด ล้นกะต่าข่อย ให้มันล้นจั่งซี้ดีแล้ว เอากะต่าหน่วยน้อยมาดีแล้วพี่น้อง มันค่อยเก็บบ่หลาย เอาหน่วยใหญ่มาเก็บจั่งใดก็บ่เต็ม บ่ฮู้จักพอจักเทื่อ มื้อใหม่ก็ได้มาเก็บอีกคือเก่าติ ลมเย็นสวยๆ ดีคัก ถอดอันนี้เสื้อออกจั่งซี้มันลมเย็นดีพี่น้อง ถอดเสื้อออกหน่อยนึงหั้นแหม เอามา เหลืออันนี้สุดท้ายแล้ว ฟ้าวลอก ฟ้าวเมือก่อน มื้อหน้าสิพามาเก็บใหม่เด้อพี่น้องเด้อ ใกล้ๆ บ้านแพทย์ก็มีได้หม่องเขาก่อสร้าง แต่ว่าอันนั้นมันอยู่ในจุดที่เขาก่อสร้างแบบ รถก็ติดถนนพร้อม รถแล่นเข้าแล่นออกคักก็เลยบ่อยากไปเก็บ หลายคักคือกัน แนมไปแบบมันอยู่ในกองดินที่เขาพูนไว้แหมพี่น้อง มันอยู่ในอันนี้แบบหลายหลาย ปีนั้นเห็นอยู่หม่องหั่น ปีนี้บ่เห็นฮอดมีซ้ำ มันบ่ขึ้น มีพ่อแม่พี่น้องว่าคือบ่เอาเม็ดไปหว่านอยู่เฮือน โอ้ย พี่น้อง มันบ่ขึ้น บ่ฮู้ว่าอันเขาเพาะแนวใดเด้อ ก่อนที่เขาสิลงมาปลูกเนี่ย บ่ฮู้ว่าเขาอบหรือเขาหยังบ่ เขาต้องมีวิธีการของเขาหั่นล่ะเนาะ แต่ว่าคันเฮาเอาไปปลูกอะบ่ขึ้น อันแฟนของหมู่แพทย์เพิ่นก็เคยขอไป แพทย์ก็เก็บไปให้เพิ่น เธอเก็บมาให้ฉันแหน่เด้อ ว่าซั่น ฝรั่งนี่ล่ะ ก็บ่เห็นเพิ่นว่าขึ้นนะพี่น้อง บ่ขึ้น เอาไปให้ญาติอยู่บ้าน ผักเสี้ยน ผักอันนี้จะขึ้นบ่ขึ้น หรือว่ากระเทียม จำบ่ผิด เพิ่นว่ามันขึ้นอยู่ว่าซั่น เป็นเบี้ยแล้วมันก็ยุบไปเลย มันบ่ใหญ่ บ่ใหญ่พ่อแม่พี่น้อง บ่ได้กินย้อนดอก มาเก็บเอาจั่งซี้ดีกว่า ปลูกเองบ่ได้กินดอก สู้ขึ้นธรรมชาติบ่ได้พี่น้องเอ้ย แต่ก็เข้าใจอยู่พ่อแม่พี่น้องอยากลองปลูกลองหยังเนาะ แต่ว่าอันพ่อแม่พี่น้องที่เคยเอาได้รับเมล็ดไปน่ะก็ โอ้ย มาตอบข่อยแหน่ มันขึ้นบ่ แพทย์เคยเอาเมล็ดผักเสี้ยนคะน้าทะเล เม็ดผักกวางตุ้งไปให้ แต่ว่าคิดว่าเม็ด แล้วก็เม็ดตั๊กแตน หญ้าตั๊กแตน แต่ว่าเม็ดกระเทียมแพทย์บ่เคยเอาได้จักเทื่อเด้อพี่น้องเด้อ โตแพทย์เองก็บ่ได้จักเทื่อ จอบเอาบ่เคยได้ มันยุบก่อน เวลาเฮาไปจอบมันบ่อันนี้ บ่แม่นว่าบ่จอบเด้อ จอบคัก แต่ว่ามันบ่ได้ มันเอาเพิ่นบ่ได้ เวลาเฮาไปเอามันยังบ่แก่จั่งซี้แหม โอเคจ้ะพ่อแม่พี่น้อง เป็นไดคะ โอ้ย ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์นะคะ งามบ่ อุ้ย เดี๋ยวเอาใหม่ เอาใหม่ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ล่ะจ้ะ ขอลาไปก่อน รักนะจุ๊บๆ สวัสดีจ้ะ อยู่ดีมีแฮงสู่ทุกคนเด้อจ้ะเด้อ หวังว่าพ่อแม่พี่น้องสิม่วนสิมีความสุขนำมาดามเด้อจ้ะเด้อ